มาดูนโยบายของพรรคการเมืองทั้ง 57 พรรค ที่ลงรับสมัครเลือกตั้งในวันที่ 8 กุมภาพันธ์นี้ครับ เบอร์ 1 นะครับผม เป็นของพรรคการเมืองพรรคไทยทรัพย์ทวีนะครับผม เพิ่นมีเก้านโยบายนะครับผม เฮาไปฟังนโยบายของเพิ่นนะครับผม แต่ละข้อเนาะ ข้อที่ 1 กล่องร้องเรียนไม่ระบุชื่อ 1 กล่อง 1 อำเภอ 2 กองทุนพัฒนาการศึกษาเด็กยากไร้และด้อยโอกาส 3 สวัสดิการปุ๋ยช่วยเกษตรไทย 4 พัฒนาระบบสาธารณูปโภคและอุปโภคและบริโภคแก่ประชาชน 5 สวัสดิการช่วยเหลือผู้ป่วยติดเตียง 6 ลดอิทธิพลกระจายอำนาจสู่มือประชาชน 7 จัดระเบียบคนไร้บ้าน 8 กองทุนกู้ยืมเพื่อการศึกษา เพื่อเป็นผู้ประกอบการ 9 ผลักดันวันหยุดพนักงานประจำปี